డాక్టర్ గారు, మా పాపకి 8 సంవత్సరాలు. 6 నెలల నుంచి విపరీతంగా గురక పెడుతుంది. అలాగే స్కూల్లో కూడా నిద్రపోతుంది. ఇదేమైనా సమస్యనా తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు ఈఎన్టీ సర్జన్ డాక్టర్ మూర్తి గారు సమాధానం అందిస్తారు. గురక అనేది పెద్దవాళ్ళలోనూ ఉంటుంది, చిన్న వాళ్ళలోనూ ఉంటుంది. ఎవరైతే గురక పెడుతున్నారో బాగా అలసిపోయి వచ్చి ప్రశాంతమైన నిద్ర తీసుకుంటున్నారో అనుకుంటాము. నిజంగా అది పాతకాలంలో అలా అనుకునేవారు, కానీ ఇప్పుడు అలా కాదండి. గురక పెడుతున్నారంటే కారణం ఏంటంటే మన ముక్కు నుంచి లంగ్స్ వరకు మధ్యలో ఎక్కడైనా అడ్డంకులు ఉంటే, ఎక్కడైతే నేరో ఉంటే దాని నుంచి గాలి వెళ్ళలేక పార్ట్స్ వైబ్రేట్ అయ్యి గురక రావడానికి అవకాశం ఉంటుంది. ముఖ్యంగా చిన్నపిల్లల్లో 5 సంవత్సరాలు ఈవెన్ 2 సంవత్సరాల పిల్లలు కూడా గురక పెడుతూ ఉంటారండి. దీనికి కారణం ముఖ్యంగా తరచుగా జలుబు దగ్గు రావడం వల్ల ముక్కులో అడినాయిడ్స్, గొంతులో టాన్సిల్స్ పెద్దగా అవుతాయండి. దీనివల్ల ఏమవుతుంటే శ్వాసనాళము ఏదైతే ఉంటుందో ముక్కు వెనుపక్క భాగం, దాన్ని నేసోఫారింగ్స్ అంటాము, అందులో అడినాయిడ్స్ ఉంటాయి. ఎప్పుడైతే అడినాయిడ్స్ పెద్దగా అవడం వలన గాలి వెళ్లాల్సినటువంటి స్థలం తక్కువ అవ్వడం వలన గాలి వెళ్ళదండి. దాని నుంచి వెళ్ళి నోరు తెరుచుకొని పడుకుంటారు రాత్రిపూట. అండ్ నోరుతో కూడా గాలి అందకపోతే ఏమవుతుందంటే వీళ్ళు అటు ఇటు మసులుతూ ఉంటారు, ప్రశాంతమైన నిద్ర అనేది ఉండదు. ఒక్కోసారి పిల్లలు ఆటోమేటిక్గా లేచి కూర్చుంటారు రాత్రిపూట. అంటే అర్థం ఏంటంటే వాళ్ళకి ఊపిరి ఆగిపోతున్నట్టు లెక్క అండి. సో అందుకోసం మళ్ళీ ఊపిరి కోసమే లేచి కూర్చొనేసి మళ్ళీ ఏడుస్తారండి. ఇదన్నీ సిమ్టమ్స్ ఉంటాయి. అండ్ పగలపూట ఏమవుతుంటే వీళ్ళు హైపర్ యాక్టివ్ ఉంటారు. ఒక్కోసారి రాత్రంతా నిద్ర క్వాలిటీ స్లీప్ లేదు కాబట్టి పగలు నిద్రపోవడానికి అవకాశం ఉంటుందండి. ఇవి సిమ్టమ్స్. దీనికి ముఖ్యంగా కారణం ఏముంటుందంటే అడినాయిడ్స్ అండ్ టాన్సిల్స్ ఏవైతే పెద్దగా ఉంటాయో దాని నుంచి శ్వాసనాళము నోట్లోంచి వెళ్లాల్సినటువంటి ఈవెన్ అన్ననాళం కూడా మూసుకుపోవడం వలన, గాలి అనేది లోపలికి వెళ్లకుండా ఉండడం వల్ల, మూసుకుపోవడం వల్ల ఇలా గురక రావడానికి అవకాశం ఉంటుంది. దీనికి ట్రీట్మెంట్ ఇమీడియట్గా మీరు చేయించుకుంటే బాబు యొక్క ఎదుగుదలను, ఇటువంటి నిద్రలేమి తనమును మనం తొందరగా అరికట్టడానికి అవకాశం ఉంటుంది. దీనికి వెరీ సింపుల్ ఆపరేషన్ అండి. దీని గురించి భయపడాల్సిన అవసరం లేదు. ఇప్పుడు కొత్తగా కోబ్లేషన్ టెక్నాలజీ అని ఒకటి వచ్చింది. దీనివల్ల రక్తం పోవడం కానీ, కటింగ్ చేయడం కానీ, కుట్లు వేయడం కానీ ఎటువంటిది ఉండదండి. 20 నిమిషాల్లో మనం ఆపరేషన్ చేసి ఆ యొక్క పిల్లలకి మనం ఊపిరి బాగా తీసుకునడానికి అవకాశం మనం ఇవ్వచ్చండి. వాళ్ళ యొక్క గ్రోత్ బాగుంటుంది, వాళ్ళ యొక్క పర్ఫార్మెన్స్, ఫిజికల్ యాక్టివిటీ కానివ్వండి, ఏమైనా ఫిజికల్ గ్రోత్, మెంటల్ గ్రోత్ అంతా బాగుండడానికి అవకాశం ఎక్కువగా ఉంటుందండి.